สิห่างจากแม่เสี่ยวข่อยสามารถ เป็นคือบ่ส่วงแท้มื้อนี่ แม่เสี่ยว เอามาหมากนาวนั่น เอาน้ำมาให้เราแหน่ กินกาแฟเขา เจ้ากินอยู่เขาวังเที่ยงวังกี้นี่นะ กิน กินข้าวอยู่เขานะ พักผ่อนก่อน คนจังหน่อยจังเมือ ไปเอาหมากนาวมาแล้วแหน่ แม่เสี่ยวเอามาอยู่หมากนาว เอาหมากนาวใส่เกลือน่ะมาให้เราแหน่ เจ้ากินกาแฟหลาย เจ้ากินกาแฟวังกี้นี่นะ จอกหนึ่งนั่น จนสั่น ผุ่นมือจนสั่น จนสั่น อย่าพาขี่รถเด้ อำมาลาครับ อำมาลาครับ เมือก็บ่พาเมือ ถ้าเมือฮอดเฮือนอำมาลาก็มานอนพักผ่อนก่อน สิเป็นจังซี่ เคยเมากาแฟนั่นนี่แหละ สิบ่มื้ออื่น ผมว่าได้เมือ มื้อนี้ข้อยเจ้าบ่ได้เมือแน่นอน บ่กินหมากนาวลงไปจังน้อยมันก็เซาดอก อันนี้ เอา พี่น้อง พี่น้องป้องปาย บ่าววงเกิดอาการตื่นเต้น สิห่างจากแม่เสี่ยวข่อยเพราะตื่นเต้น เออ เพิ่นผัดตื่นเต้น ตื่นเต้นสิ เป็นขี้เป็นหาอัก เบิดแล้ว หมากนาวใส่เบิด หมากนาวยังหลายอยู่ นี่เขาเอาที่เบิ่งแม่เราน้ำที่อยู่บริเวณ บูดนั่น เออ น้ำว่าไปยังมากินเลยเนาะ มันก็บูด ฮู้อยู่นุ่มบูดๆนะ ให้หมู่กิน หมู่เห็นว่าละหมู่นั่น เกิดอาการนั่นนั่น ปัดๆ จนเราเหลือง เราสั่น บางทีสั่นทดๆๆๆนั่น กินข้าวบางทีนี่ กินข้าวหลายอยู่ จะบ่ได้เมือดอกมื้อนี่ จะบ่ได้เมือ กินลงไปเสด็จพี่ เดี๋ยวน้องสิกินน้ำชาเสด็จพี่ ส่งไปเมือ บ่ต้องให้เราเมือแม่เสี่ยว แสดงว่าอาการเหมือนอาการบ่อยากเมืออยู่แล้ว เราบ่อยากเมืออยู่แล้วนั่น สำบายดีเด้อพี่น้อง บ่าววงกำลังสิเมือพี่น้อง เพราะว่าเป็นสั่นๆ เถิดๆ หากแตกอยู่พี่น้อง เพิ่นกินนี่พี่น้อง สั่งกาแฟมา ทำใจบ่ได้ มันอาจสิ บ่ได้เกี่ยวกับกาแฟ เพิ่นทำใจบ่ได้ บ่อยากจากข่อย บ่อยาก บ่ ข่อยเห็นสองอย่าง เราเป็นอาการแบบนี้ บ่นุ่มบูดกัด เราบ่อยากเมือ เจ้านั่นฮู้อยู่นุ่มบูดไง เรากิน เออ เอาป้อน เออ ป้อนกัน โอ้ย แพงเด้ แพงอีหลีคู่นี่นะ ใช่อยู่ นั่นเด้ ตายไป 10 ปี คุยกันสิตั้งที่นี่ ก็ดีแต่ว่า เจ้ามากกว่าแม่นบ่ ป้อนเข้าไป ปาดอีกนะ ปาดให้เราอีก เจ็บท้อง กำลังว่าสิเมือพี่น้อง ยังสั่นอยู่บ่ เซาสั่นแล้วบ่ ยังสั่น เช้านี่ก็สั่น เจ้าบ่ได้ สั่นปับ เจ้าบ่ได้ให้เรากินข้าวติมื้อเช้านี่นะ กินพากินข้าวสวย นั่น 9 โมง 10 กระเพาะก็เลยขึ้น กระเพาะเรานี่ ปกติน่ะเจ้า ปกติเจ้ากินข้าวเช้าอยู่ ฮะ เจ้ากินข้าวอันไหนยามเช้านะ มื้อเช้านี่ 9 โมงกว่าแล้ว 8 โมง ช่วยมื้อเช้า นั่งกินข้าวกับไก่ พลังงานบางอย่างก็สั่นระปับ เบิ่งนะ บ่แม่นสั่นว่าเกินง่ายเด้ สั่นมัน เอาปกติมาหน่อย ไปเดี๋ยวนะ ไป ไป เดินทางปลอดภัยเด้อ ขับรถลงเมือ ขอบใจหลายๆ เดี๋ยวมื้อหน้าสิมาเล่นนำใหม่ วัด เว้าก่อน เว้าก่อน บอก FC สิมาอีกวันใด เอา เจ้าเอาวันที่ 10 จะบอกกับน้าสาวข่อย เออ จะบอก FC น้าสาวข่อยแล้ว แต่ว่าวันที่ 17 น่ะมาอีหลีเด้อ จะเบิ่งสภาพเขาเนี่ย นั่นเด้ บอก FC บ่ให้เจ้าเมือใด FC บ่ได้อยากให้เจ้าเมือเลย FC นะ ให้บ่าววงอยู่ก่อน อยู่กับแม่เสี่ยวมาลาก่อน ห้ามเมือ โอเคพี่น้อง เดี๋ยว ถุงมือกับสีดำ กระเป๋ากับสีดำ ผ้ามัดคอ ลูก ไป ไป กินดีกว่า นั่นเด้ พอดีจะบ่ได้มื้ออะ เอาเบิดละบ่ โทรศัพท์ ไม่ลืมอะไรนะ ไม่ลืมอะไร เดินทางปลอดภัย วันที่ 10 อย่าลืม วันที่ 17 นำ เดี๋ยวได้เจ้าก็ได้มา เจ้าออกกับหมู่แล้ว ไป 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 ไปเป่าพี่น้อง จะขึ้นไปเป่า มันยังบ่อีนั่นเต็มร้อยพี่น้อง ก็เลยสิไปเป่าใหม่ ตอนแรกว่ามื้ออื่นว่าสิไปเขมราฐพี่น้อง แต่เบิ่งก่อนพี่น้อง เฮาปัวทางนี้ก่อน อาจสิเป็นมื้อฮือ งมไปหมดทุกอย่าง งมไปเบิดซุอย่างเลยพี่น้อง ไปทางถ้ำ ไปทางมันบ่ถ้ำ จนหน้าเฮ็ดกอกๆ อยู่ ให้กินข้าวบ่ได้ มันมีแต่เมื่อย มันคัน หลายคนก็แนะนำเข้ามาเนาะพี่น้อง เฮาก็บ่ได้ละเลยดอกพี่น้อง เฮาก็ โอ้ย พาเจ้าซีไปอันนี้ก่อน หาหมอสักก่อนนี่ เจ้าไปอยู่นำแม่ไป เจ้าก็ขึ้นไปแวะบ้านใหม่นู่น แวะอยู่นำแม่ฝน ให้แม่ใหญ่ไปนำลุงศรี ไป ไป ไปพี่น้อง ลุงหลัดเพิ่นลงมา ลุงหลัดพาไป ไปเป่ากันพี่น้อง เผื่อมันดีขึ้นเนาะ หลาย เฮากะเบิ่งหลายทาง เฮ็ดหลายอย่างหั้นแหละพี่น้อง เฮากะควบคู่กันไปเนาะพี่น้องเนาะ ความเชื่อของไผมันพี่น้อง เพราะว่ารอบก่อน รอบก่อนกะเซาทางนี้หั้นนะ เว้าง่ายๆ ที่หนักๆ นั่น แม่น เฮาไปแล้ว มาเฮ็ดอันนี้แหละเซา แม่น แต่ว่าบ้านนี้แหละ เดี๋ยวนี้เราไปเบิ่งหมอแต่ละหมอก็คือมันเป็นอันเสียงเดียวกันเลย เฮาไปกะเสียงเดียว เออ เสียงเดียว มันกะตรงกันน่ะนะพี่น้อง ก็เลยไปให้ไปเป่าไปหยัง มึงไปกวดไปเที่ยว คือ ไปเป่าเบิ่ง คือพี่น้องหลายคนบอกมานั่นแหละ เฮากะเลยจะไปเป่าพี่น้อง เรื่องตาบ่เห็น เฮาสิประมาทกะบ่ได้ เฮาบ่เชื่อกะบ่ได้พี่น้อง มันบ่เจอกับไผแล้วมันบ่เชื่อนะ เว้าง่ายๆ กะได้ ไป เฮ็ดจั่งใดนางเมื่อย อู้ ไก่ ยังบ่ทันได้เกลือซ้ำ มื้อเช้ายังบ่ได้เกลือ พูนบ่าวน้ำ ซุมน้อยที่มันอยู่ในคอกนั่นนี่ นี่ซุมน้อยที่มันอยู่ในคอกนะ ไก่นั่น แม่นเบิด ถ้าแม่นว่ามัน สมมุติว่ามันใหญ่พร้อมกันเบิดแล้ว เขาซื้อยุกคอกนั่น เออ มันก็เป็นตาได้อยู่เว้ย แต่เขาบ่ซื้อยุกคอกนี่ติล่ะ ว่าซุมนี้ก็ยังบ่มาอยู่ หลายบ่พี่น้อง มันฮู้อยู่ ซุมเพิ่นฮู้อยู่ใด ฮอดยามกินแล้วซุมเพิ่นสิมาแล่นขึ้นโลด แม่นเบิด ผีอยู่ในอีก ก็สิเราบ่ได้ลงอันนี้ ลงอยู่ เฮาสิลงเดือนหยังว่าสิลงนะ เดือน 10 ปกติสิลง อิหยังว่าเดือนหยังว่าเรื่องอะนางเว้า ตุลา เดือนเจ็ด โอ้ย น้ำเบิดแล้ว เป็ดก็ได้ ไก่ก็น้ำเบิดแล้ว เกลือเป็ดเกลือไก่ก่อนพี่น้อง มันฮ้อน มัน น้ำเบิดแล้วมันฮ้อน ไฟนี่ก็บ่ปิ้งอีกเบิดมื้อ เป็ดน้อยก็ฮ้อนแล้วพี่น้อง น้ำก็เบิดแล้ว น้ำกินมันเบิดแล้ว หานงหาน้ำให้ก่อน ซุมฟักน่ะก็ตั้ง 30 40 หน่วยพุ้นใด แน่ๆ นี่แหละฐานแมว ไปแล้ว เฉพาะไก่มันฮ้องมื้อคืนนี่ เดินมาเปิดไฟให้ได้มื้อคืนนี่ ไฟมันดับแล้วมันฮ้อง ไก่นั่นไฟดับแล้วมันฮ้อง อยากแล้วนี่ เป็นอาการอยากแล้วนี่ โอ้ย ฮ้อนเด้ ฮ้อนแฮงแฮงพี่น้องมื้อนี่ หาข้าวมาเกลือก่อนมันอยาก ซุมเพิ่นพากันหิวพี่น้อง ปี๊ดแล่นว่าซั่น เดินทางไปไสก็ขอให้เดินทางปลอดภัยเนาะ ร่ำรวยร่ำรวย ถูกหวยรวยเบอร์กันทุกคนเนาะพี่น้องเนาะ นี่พี่น้อง สะออนบ่พี่น้อง ยังเข้ามาบ่เบิดได้นี่ 80 กว่าโตพี่น้อง เกือบ 100 โตอยู่ในคอกนี่ เพิ่นฮ้อนพี่น้อง เพิ่นฮ้อนแฮง มื้อใดเพิ่นเซา เอาน้ำให้กะแป๊บเดียวพี่น้อง น้ำนั่นสิเบิดอีกแล้วนะ เบิ่งแน่ สิเบิดอีกแล้วน้ำนะ มันฮ้อน พุ้น บักหลายมันพี่น้อง เต็มถีบเลย เต็มถีบเลย ไปพี่น้อง มาฮอดนี่เฮาก็สิอำลาพาจากเนาะพี่น้องเนาะ ติดตามคลิปหน้ากันแล้วกันพี่น้อง ขอบคุณขอบคุณเด้อพี่น้องที่เข้ามารับชม ขอบคุณทุกกำลังใจทุกการติดตามนะพี่น้องเนาะ ฝากดูโฆษณาเด้อพี่น้องเด้อ มื้อนี้ฮ้อนแฮงแดดพี่น้อง แดดแฮงฮ้อนแฮง ฝนมันสิถื่นลงมาตอนใดบุบ่ฮู้นี่นั่น เมียก็ยังบ่ทันได้เซา เป็นไข้เป็นเมื่อยอยู่พี่น้องเอ้ย ใกล้สิลงไฮ่ลงนาบุญบานเข้ามาเด้อพี่น้อง ไปพี่น้องไป อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ สวัสดีครับผม สำบายดีเด้อพี่น้อง